하루, 엄마랑 걸어갈 거니까 천천히 가야 돼. 알았지? 천천히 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 하루야, 기다려. 하루 여기 금 밖으로 나가면 안 돼. 알았지? 천천히 가자. 가자. 하루, 가자 가자 가자. 하루 천천히 가. 천천히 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 하루, 차 오면 서야 돼. 가다가 아니, 아니, 가자 가자. 하루, 차 오면 서야 돼. 알았어? 우리 하루가 이사와서 저랑 이렇게 산책을 가는데 차가 오면 위험해서 제가 서라 그러거든요. 하루, 기다려. 차 온다. 기다려. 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 하루 기다려. 가자. 하루 천천히 가. 천천히. 엄마 힘들어. 천천히 야, 아까 큰 차 지나갈 때 위험했다. 야, 트럭 지나가는데. 하루야, 엄마 그럼 못 가. 천천히 가. 엄마랑 보조를 맞춰서 가야지. 옳지. 천천히 가. 천천히 이 흰줄 밖으로 나오면 안 돼, 하루. 아우, 하루 잘 가네. 흰줄 밖으로 나오면 안 돼. 안 돼. 가, 천천히. 엄마랑 보조를 맞춰야지. 옳지. 옳지. 천천히. 아우, 잘 가네. 하루 가요, 이제. 이제 좀 컸다고 막 뛰어가지 않고 저랑 보조를 좀 많이 맞추고 있어요. 자, 가자. 아이고, 우리 하루 금밖으로 안 나오고 잘 가네. 응? 빠방 오면 서야 돼, 차 오면. 하루 차 온다. 서. 기다려. 옳지. 기다려. 차가 지나가니까 하루 섰어요. 가자. 아이, 착해라. 어구, 착해. 하루. 하루. 하루, 기다려. 차 온다. 저기 빠방 오지? 차 오지? 기다려. 자, 가자. 가자. 아우, 우리 하루 말 잘 들어. 엄마랑 보조맞춰야지. 자, 하루 기다려. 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 아이, 잘 가네. 자, 가자. Therapy. 네, 나는 텐 Williams 크로스irens 그 상자 발 거룩.